অধিকম শ্রদ্ধা হারে হয়? অধিকম শ্রদ্ধা অইলদে, ইউন হনো লৌকিক মাইনষত্তুন ন থাকে, অধিকম শ্রদ্ধা ইউন অইলদে আর্য মার্গলাভীত্তুন থাকে দে। আর্য মার্গলাভী হারে হয়? যারা স্রোতাপত্তি, স্রোতাপত্তি মানি যারা ওই আঁরা সংঘের গুণ ন হই না, সুপাটিপান্ন ভগবত শ্রাবক সংঘ ন হই না, যিউন সুপথে প্রতিপন্ন, যিউন মানে এক কথায় স্রোতাপত্তি মার্গফলে প্রতিষ্ঠিত অইয়ে ইতারার যে শ্রদ্ধা, সুপাটিপান্ন, উজুপাটিপান্ন মানে যিউন সোজা ঋজু পথে চলের, সোজা পথে মানে ঋজু মানে সোজা আরি। আঁরা ন হই না, সোজা, সোজা যা, উজু, উজু। এই উজু বা ঋজু একই হতা। এই যারা ঋজু মানে নির্বাণ পথে, সোজা নির্বাণ পথে প্রতিপন্ন, এই তারা শ্রদ্ধা, ইয়ান অইলদে সকৃদাগামী যারা লাভ গইজ্জে, এই তারা শ্রদ্ধা। তারপর অইলদে সুপাটিপান্ন, উজুপাটিপান্ন, ন্যায়পাটিপান্ন, যিয়ান ন্যায় পথে প্রতিপন্ন, মানে যারা অনাগামী ফলে প্রতিষ্ঠিত অইয়ে এই তারার শ্রদ্ধা। এবং যারা অরহত্ত ফলে ওই সমীচিপাটিপান্ন, ন আছে না, সমীচিপাটিপান্ন ভগবত শ্রাবক সংঘ, যিউন সমীচীন পথে চলে, সমীচি অর্থ যথার্থ পথে প্রতিপন্ন বা এক্কেবারে খাঁটি পথে প্রতিপন্ন, যার ভিতরে আর হনো বিন্দু পরিমাণও হনো ক্লেশ বা পাপ নাই, বেক্কুনর উদ্দে উডি গিয়ে গই। এই তারারে হয় দে অরহত, এই অরহতগণর শ্রদ্ধারে হয় দে কি? ওই তারারে হয় দে অধিগম শ্রদ্ধা, তারারে হয় দে কি? অধিগম শ্রদ্ধা। তো।